క్రిస్మస్ అద్భుతం దైవిక సందర్శనం. క్రిస్మస్ ఈవ్ సాయంత్రం బంగారు సూర్యకాంతిలో మెరిసే తోటలో 10 ఏళ్ల చిన్నారి ఎరుపు ఆకుపచ్చ లంగా ధరించి ఆనందంగా క్రిస్మస్ చెట్టును అలంకరిస్తోంది. పూల సువాసనతో తోట పరిమళిస్తోంది. అలంకరణ మధ్యలో ఆమె ఆగి ఆకాశం వైపు చూస్తూ మనసారా ప్రార్థిస్తుంది. ఆశ్చర్యంతో చూస్తున్న చిన్నారి ముందుకు తెల్లని వస్త్రాలు ధరించిన యేసు దిగివస్తారు. యేసు ప్రేమతో ఆమెకు దగ్గరగా వచ్చి ఆశీర్వదిస్తారు. ఆనందభాష్పాలతో ఆమె ఆయన ముందు మోకరిల్లుతుంది. ఇద్దరూ కలిసి చెట్టుపై బంగారు నక్షత్రాన్ని ఉంచుతారు. ఆమె ముఖం సంతోషంతో మెరిసిపోతుంది. తర్వాత యేసు తోట బెంచ్ మీద కూర్చుని మృదువుగా జ్ఞానాన్ని పంచుతారు. ఇద్దరూ చెట్టు ముందు ప్రార్థిస్తారు. చివరగా యేసు స్వర్గానికి ఎగిసిపోతూ చివరి ఆశీర్వాదాన్ని అందిస్తారు. తోటలో శాంతి, ప్రేమ, ఆశ మాత్రమే మిగులుతాయి. ఇదే క్రిస్మస్ యొక్క నిజమైన అద్భుతం.